네, 여러분 안녕하세요. 가마초입니다. 좀 어둑어둑할 때 영상을 찍게 됐습니다. 다름이 아니고 CBR 400R 이제 정비를 좀 하려고 하는데 예약을 조금 늦은 시간에 해야 됐어가지고 저희 이제 샵 사장님이자 친구가 흔쾌히 늦은 시간에 예약을 받아줬습니다. 잠깐만, 걔 속이 안 좋네. 그래서 오늘 할 건 요거 사지 윙카, 저번에 우리 오 사장님네 보물창고 가니까 순정 있더라고요. 그래서 요거 교환할 예정이고요. 그리고 앞 타이어가, 이거는 라이트를 좀 켜줘야 되지 않나? 울트라 렌즈는 라이트를 못 켜니까 이렇게 갈라짐. 제가 요거 그래도 탈만한데 괜찮네 했는데 요거 타이어를 우리 또 대표님이 협찬을 해주셔가지고 교환을 할 예정입니다. 이 사이즈 없어서 아마 다른 사이즈 들어갈 거긴 한데 얼른 갈아야 된다 해서 자, 또 예약을 하고 우리 한번 또 출발해 보시죠. 가시죠. 렛츠고. 자, 제주 커스텀 바이크에 도착했고요. 예, 위에 상은 아직 그대로입니다. 신광 오토바이. 우리 사장님 밤잠이 없어서 늦게까지 합니다. 몇 시까지 하죠 보통? 저희가 1시까지 새벽 1시. 야간에 제주도에서 바이크 수리할 일이 있으시면 한 번씩 찾아주십시오. 잘해요? 그리고 제 CBR의 전담 주치입니다. 스무스하게 넣고, 오늘 할게 타이어 윙카 깜빡이. 요거는 요거 써도 될 것 같아서 요거 떼서 갈아준다 하니 이제 모양새 빠진 그 LED에서 좀 벗어날 예정입니다. 그리고 이제 제작이 들어간 제 900R, 이것도 조금 이따 한번 제가 리뷰 한번 해드리겠습니다. 어떻게 좀 나오겠어요, 사장님?
쉽지가 않은데. 그게 내가 위에서 볼 때 녹이 많이 펴가지고 거의 녹으로 용접된 기분? 됐어, 용접이. 네. 용접이 됐어요. 안에서 좀 버텨줘야 되는데. 이거 좀 담아놓지. 이게 만능 윤활제 써야죠 이제. WD 한번 뿌려주고 한번 불리고 다시 해야지. 결국 사장님 뜯었네요. 아 이게 완전히 쩔어버려 가지고 너트가 안 돌아가는구나. 같이 돌아가 버리네. 아 이거 둘째 빼고. 썸네일 뽑았다 썸네일. 이거 좋아. 그거 뭐예요? 녹이요. 아 녹제거제? 환원제? 중성 녹제거제. 아 뭔지 알아. 빠마양 냄새. 아, 빠마하러 가야 되네. 갑자기? 진짜 빠마 해야 돼. 빠마 너무 하고 싶어갖고. 이제 카울 분해하고 장착이 들어가나요? 왁구가 안 맞아요? 이게 또 구하기 대신 다 일본 직수로 구해야 돼서 국내에선 이제 거의 못 구하지 않나? 이제는 부품이 다 귀하죠. 귀하죠. 요거 지금 여기 옆에 있는 카울이 이거 정품 카바죠? 아닌가? 사제인가? 옛날 사제 카바? 옛날 사제 카바. 이제 카바도 알리에서 사야 됩니다. 알리에서 사야 되는데 점점 그 카바의 두께가 좀 얇아지기 시작했죠, 사장님. 이제는 제대로 못 쓸 거예요 이제. 제 것도 아마 저거 알리산 카울인데 얇습니다. 뒤에 지금 다 무너져가지고 뚝뚝하면 다 부러져. 새로 불러야 돼가지고 저것도 지금 일이 많습니다. 일이 많아. 이야 이거 윙카 하나 바꿨을 뿐인데 되게 예쁘네. 역시 재치 달아야 예쁜겨. 튜닝의 끝은 뭐다? 순정이다. 정이다. 이쁘다. 그래서 전국을 찾았는데 얘가 이렇게 꼭지가 부풀은 이유는 와우. 야 이거 어떻게 넣었대? 이건데 여기 뚫어갖고 개조했구나. 이걸로 개조해가지고. 그래서 저게 이제 열 받기 시작하고 하니까 녹았구나. 그랬구나. 빼지지도 않아요 이거. 만든 사람도 대단합니다. 괜히 기대했네. 전구 찾아 산만리. 다시 찾으러 가. 사장님 화이팅! 네, 뒷타이어 교환. 요거 이제 들어갈 거고 상태 좋은 중고인데 지금 낀 타이어보다 훨씬 좋기 때문에 교환을 진행하겠습니다. 야, 뒷타이어 교환하는 게 조금 더 앞타이어보단 빡세지 않나? 아무래도 체인, 손이 좀 더 많이 가긴 한데. 체인이나 이런 것 때문에. 타이어 교환하고 있고 늦게까지 우리 사장님 고생하고 계십니다. 추억의 냄새. 깜빡이 한 번만 켜줘. 잘 되나 한번 보자. 오 속도 좋고. 좋고. 좋습니다.
다 됐군. 우리 또 사장님 타이어 갈아주시고 깜빡이 달아주시고 우리 이거에 지금 시간을 너무 많이 쏟긴 했는데 그래도 우리 이제 누가 궁금해할지 모르겠지만 저희 900RR에 대한 혹시나 어떤 것들이 어떤 것들이 작업이 남았는지 설명 한 번만 좀 부탁드리겠습니다. 이번에다가 카바 전부 다 교체를 하고 음, 그리고 이제 이런 잔 녹들 아, 또 이런 스윙함 이런 데들 네네네네. 이런 부분들 이제 좀 깨끗하게 다듬고 다 듣고. 그리고 이제 매니폴더 바꿀 거고 아하. 매니폴더 바꾸면서 순정 머플러로 바꾸고 그러고 나서 탱크 스텝. 도색 탱크. 탱크 이제 도색 다시 하고 음. 그리고 이제 리어 차대는 다른 거 원래 지거 예. 원래 걸로 바꾸고 이제 순정화로 순정화로. 올 순정화로 이제 진행할 걸로 요거 스텝 교환할 거고. 스텝 요거 바꾸고 그리고 이제 윙카는 원래 지거 순정형 아. 바꾸고 그리고 이제 여기 지금 배선 너저분한 거 예, 막 뜯어진 배선도 있고 하네요. 이것도 이제 다 정리하고 하나씩 정리하고. 자, 그거 하고 커버는 요런 컬러 들어갈 거고요. 요게 이제 제 거 이제 400RR이랑 같은 그런 도색이죠. 사제 커버긴 한데 백장미 카바에 이거 원래 컬러가 그러면 저 찐 900RR에 들어가는 컬러잖아요. 919에는 이 컬러가 없는 걸로 아는데 919에는 없고 원래 900 원래 900. 원래 900 예. 옛날에 백장미 완전 그 부엉이 모델 그때 하고 원래 이렇게 정품 카바들인데 이거 못 써요. 너무 오래되고 너무 쩔어서 못 쓰고 이제 버큐ම් 게이지까지 새로 구매하셔갖고 버큐ම්도 새로 한번 잡고 한다니까. 이거 혹시 시동 걸리나요? 지금은 다시 안 걸리지 않을까 싶은데 아, 전에 사장님이 이제 저한테 시동 거는 거 한번 영상 필터 지금 연료 필터 쪽에도 일단은 한번 손 봐야 될 것 같아요. 있어서 들려드리고 싶긴 한데 저는 들었거든요. 시동 소리 그 거친 그 900의 사운드 걸걸걸걸 하는 그 사운드가 아직 살아있더라고요. 그리고 이제 옛날 혼다 차들만의 이제 그 걸 소리 핑핑 이번 달 안에 만들어 주신다고 하니 기대가 됩니다. 작업하는 도중에 사진은 제가 찍어서 보내드리도록 하겠습니다. 감사합니다. 자, 오늘 작업은 했고 앞 타이어는 사장님이 이제 주문해서 저거를 신품으로 교환을 해주신다고 하니까 나중에 그거 할 때 또 한번 찾아뵙도록 하겠습니다. 자, 차량 출고하고 돌아가는 영상은 제가 찍지 않겠습니다. 저희가 지금 많이 지쳤고요. 우리가 지금 더위에 지쳤어요. 너무 여기 네, 여기 뭐 에어컨 없어요. 우리 대풍기 하나 그저 딸랑 있는데 너무 더워가지고 돌아가는 건 제가 조심히 돌아갈 테니까 오늘 영상도 재밌게 봐주셨다면 구독과 좋아요 그리고 알림 설정 꼭 눌러주십시오. 여러분 이만 사장님 고생 많으셨습니다. 감사합니다.